안녕하세요. 그럴 수 있습니다. 오늘은 제가 뭘 가져왔냐면요. 다이소에 5,000원에 판매하는 장작불 무드 등을 가져와 봤습니다. 겨울 감성을 느낄 수 있는 간편하게 즐기는 감성 불멍으로 조립식이라고 합니다. 자, 그럼 제가 조립을 한번 해보겠습니다. 개봉을 해봤는데 이 고리만 조립하면 끝인 것 같습니다. 아주 쉽죠? 건전지는 AA 3개에 들어간다고 합니다. 건전지를 넣었고 스위치는 건전지 넣는 곳 아래 부분에 있습니다. 한번 불을 켜봤습니다. 이렇게 장작불이 빨갛게 달아오르면서 연기가 모락모락 나는 효과를 보여주네요. 불을 한번 꺼보고 컴퓨터 위에 올려봤습니다. 불을 아예 다 꺼봤습니다. 침대 옆에 있는 탁자에 올려봤습니다. 불멍 좋아하시는 분들이 침대 옆 탁자에 놓고 이걸 보면서 잠들면 참 좋을 것 같습니다. 이상으로 다이소 장작불 무드 등 리뷰해봤습니다.